อ้า สวัสดีค่ะพี่น้อง มาเด้อจ้า กินข้าวงายกัน กินข้าวงายกันจ้ะพี่น้อง มาค่ะ มากินข้าวงายนำยายต้อมเด้อ ออปลาจ้ะพี่น้อง ออปลาทอดเนื้อหมู แล้วก็มีแจ่วพริกแดงจ้า โอ้ย ยายกินข้าวกันอยู่กับน้ำหมูจักหน่อยเด้อลูก กินข้าวงาย ออปลาใส่ผักหลายๆ อย่าง ใส่ข้าวเบียร์นำ ให้ล่ะ เอาไปแล่นใส่หม้อใหญ่เลยทีเดียว มื้อนี้หยุดจ้ะพี่น้อง ไม่ได้ไปขายของมื้อ ลูกเลี้ยงบ้านลูกก็เอาแบบเหมือนกัน มันมีการลงกัน ไม่อยากให้มันเลยเปล่งเสียงออกมา ลองปรุงข้าว เอามึงดู ยายสิป้อนฮะ กินสองเวลาได้ละมั้ง ใส่ใบหอมหลายๆ ใส่ผักอีตู่ แซ่บตัวล่ะพี่น้อง โดนกินเทื่อ เอา เนี่ยไม่ เนี่ยมือ ใช่กับคนก็ได้เหรอ เออ ก็จะเป็นใช่แบบบอลที่อยู่ในโรงงาน ใช่แบบบอลข้างนอกก็ได้ แต่ขาเราก็ได้ ใช่กับคนก็ได้ เอาบ่ตาย น้องหมูกับน้องพริก พริกเด้อ ก็มันระวังได้ไปใส่ปากเด้อลูก นั่งนั่งอีกิน จากมัน ไปแล้ว เออ นี่ ดูนี่ แซ่บพี่น้อง ตำข้าวเปียกใส่น้อยหนึ่ง กดบอกไว้ เบิ่งเวลาค่ะพี่น้อง แซ่บ ปลากด ฉันค่ะ ไม่เคยเห็นว่ามันกากขนาดนี้มาก่อน ไอ้รู้อ่ะ บ่ใส่ก็บ่เห็น ชัดเจนพี่น้องนะ เอาล่ะค่ะ คลิปนี้ยายต้อมกะสิขอฝากไว้ส่ำนี้เด้อค่ะ ฝากกดไลค์กดแชร์กดติดตามยายต้อมกินแพ้แซ่บบ้านๆ นี่เด้อค่ะพี่น้อง ขอขอบคุณหลายๆ จ้า ที่เข้ามารับชมรับฟังรับติดตามให้ยายต้อมเนาะค่ะ ขอบคุณหลายๆ ค่ะ สวัสดีจ้า เจอกันใหม่คลิปหน้าเด้อค่ะพี่น้อง ขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตามมาชมยายต้อมจ้า